హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరూ నన్ను పెద్ద మనసుతో ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. నా వాయిస్ క్లియర్ గానే వినిపిస్తాను కదా? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. థ్యాంక్ యూ. హరే కృష్ణ. సో దయచేసి ప్రతి ఒక్కరిని ఆశీర్వదించండి. సో సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా. ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు మా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నన్ను ఆశీర్వదించేలాగా. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కథా మహిం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपति गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नामिने. नमो आचार्यपादाय निताय कृपदायिने गौरकथा दामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. సో ఈరోజు మనం భక్తి రసామృత సింధు దాని గురించి తెలుసుకోబోతాము. సో ఒక చిన్న ప్రయత్నం చేద్దాం. ఓకే, సో భగవద్గీత ఇప్పటిదాకా మనము అన్ని 3 పార్ట్స్ కంప్లీట్ చేసుకున్నాము. సో దాని యొక్క సారాంశం ఏంటి? భగవద్గీత యొక్క సారాంశము చెప్పారు, కానీ మనకి ఏమర్థమైంది? మనకు ఇచ్చిన మన స్వధర్మాన్ని నిర్వహిస్తూ కర్తవ్యాన్ని కూడా విడవకుండా దేవుని తలుచుకుంటూ శరణాగతి కోరాలని ప్రభుజీ. ఫంటాస్టిక్. ఇంకా డీప్ డైవింగ్ చేయండి. ఇంకా నేను ఈ దేహాన్ని కాదు ఆత్మని అనుకోను, భగవంతుడికి శరణాగతి పొంది భక్తితో సేవ చేసి సంతృప్తి పరచడం భగవంతుడిని. ఫంటాస్టిక్. ఎస్, ఇంకెవరైనా? సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. ఎస్, మనం కృష్ణుడు అది చెప్పారు, కానీ మనం మన లాంగ్వేజ్ లో చెప్దాం. అసలు ఏంటి అసలు భగవద్గీత యొక్క సారాంశం ఏంటి? అంటే మన స్వధర్మం భగవంతుని సేవించడం ప్రభుజీ. సేవ, భక్తి సేవ. ఓకే, ఫంటాస్టిక్. అందరు చెప్పింది పర్ఫెక్ట్లీ కరెక్ట్. సో మొదటిది, ఇవంతా ట్రిపుల్ లాక్స్ ఉన్నాయి. సో ఫస్ట్ లాక్ ఏంటి అని అంటే, నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని. భగవద్గీతను తెలుసుకోవాలంటే ఫస్ట్ ఆఫ్ ఆల్ అది తెలుసుకోవాలి. సో అసలు ఫస్ట్ ఆఫ్ ఆల్ భగవద్గీత తెలుసుకోవాలని అంటే మనిషికి ఉండాల్సింది అథాతో బ్రహ్మ జిజ్ఞాస. అసలు నేను ఎవరిని, నేను ఎందుకు వచ్చాను, నేను ఎందుకు ఇక్కడ కష్టాలను అనుభవిస్తున్నాను. ఒక్కొక్క కష్టానికి సొల్యూషన్ మనం వెతుక్కుంటూ వెళ్తే కష్టాలు వస్తూనే ఉంటాయి. కానీ ఫస్ట్ ఆఫ్ ఆల్ మనం అసలు అర్థం చేసుకోవాలి, ఎందుకు ఈ కష్టాలు వస్తున్నాయి నాకు. సో కష్టాలు వస్తుంది అని అంటే భగవద్గీతలో చెప్పేసి ఉన్నారు, ప్రతి ఒక్కరికి ఇది కామన్. దీన్ని మర్త్యలోకం అని అంటారు. ప్రతి ఒక్కరికి కూడా జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషాను దర్శనం. సో కంపల్సరీగా ఈ 4 ఉంటాయి. సో కాబట్టి మనకు అది తెలుసుకున్నాం. సో దాని నుంచి బయటపడాలంటే మార్గం ఏంటి? భగవద్గీత. సో భగవద్గీతలో మనకేం చెప్తున్నారు? ఫస్ట్ లాక్, నేను ఈ శరీరాన్ని కాదు ఆత్మని. సెకండ్ది ఏంటి? ఇది గుహ్యాత్. గుహ్యతరం ఏంటి? భగవద్గీత అంతా తెలుసుకున్నారు. సో 3 ఉన్నాయి కదా. కాదు కాదు కాదు, 3 లాక్స్ ఉన్నాయి. గుహ్యాత్, గుహ్యతరం, గుహ్యతమం. గుహ్యాత్ వచ్చి నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని. గుహ్యతరం ఏంటి? పరమోత్తమ జ్ఞానాన్ని సంపాదించాలి. గుహ్యతరం
జీవికి భగవంతునికి మధ్య సంబంధం ప్రభుజీ. మనం భగవంతునిలోని పార్ట్ అండ్ పార్టిసిపుల్ ఆఫ్ కృష్ణ అని. సో సెకండ్ వచ్చి కృష్ణుడు దేవాది దేవుడు. పురుషోత్తమ ప్రాప్తి యోగంలో చెప్పున్నారు కృష్ణుడు దేవాది దేవుడు అని. అది గుహ్యతరం. గుహ్యతమం ఏంటి అని అంటే మనం భగవంతుడికి శరణాగతి పొందాలి. సో మనం భగవంతుని యొక్క పార్సల్ అండ్ శరణాగతి పొందడం అనేది ఫైనల్లీ అది గుహ్యతమం. ఇది గుహ్యతమం శాస్త్రం. సో ఇది మనకి తెలుసుకోవాల్సినవి. ఈ మూడు మనం అర్థం చేసుకున్నామనంటే భగవద్గీత అర్థం చేసుకున్నట్టుగా. సో ఇప్పుడు మరి శరణాగతి పొందాలి అని అంటే ఏం చేయాలి? సో దానికోసం అనేసని మనకి శరణాగతి ప్రిన్సిపల్స్ మనం తెలుసుకున్నాం. సో కాకపోతే మనకందరికీ కూడా హరే కృష్ణ మహామంత్రాన్ని మనకి ఇప్పుడు అందరం కూడా ఈ కలియుగంలోని ఈ టైంలోని మనం ఇప్పుడు అందరం చాంటింగ్ చేయగలుస్తున్నామంటే దానికి కారకులు కేవలం ఒకే ఒకరు, శ్రీల ప్రభుపాదుల వారు. సో శ్రీల ప్రభుపాదుల వారికి శక్తి ఎక్కడి నుంచి వచ్చింది? అఫ్ కోర్స్ అతను మంజరి. కాకపోతే ఆయనకి ఈ భౌతిక లోకంలోని కూడా ఆయన పని చేయాలి అని అంటే ఇది గురు శిష్య పరంపర నుంచి వస్తేనే. సో ఎవరిని ఆశ్రయించారు శ్రీల ప్రభుపాదుల వారు? భక్తి సిద్ధాంత గురువుని ఆశ్రయించారు ప్రభుజీ. శ్రీల భక్తి సిద్ధాంత సిద్ధాంత సరస్వతి ప్రపాత్. సో ఎవరెవరికి శ్రీల ప్రభుపాదుల వారి ప్రార్థనా మంత్రం తెలుసు? చెప్పండి ఎవరికైనా తెలుసుంటే. ఓం నమో విష్ణుపాదాయ శ్రీకృష్ణాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామ్నే నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారి. సో ఇందులోని శ్రీల ప్రభుపాదుల వారు ఆబ్వియస్లీ తన గురువు దగ్గర నుంచి కాకుండా ఇంకెక్కడి నుంచి రాలేదు శక్తి. కానీ ఒక గురువుని అతను పట్టుకొని ఉన్నారు. ఎవరినైతే అంటే గురు శిష్య పరంపరలో నుండే ఒక గురువుని పట్టుకొని ఉన్నారు. ఆయన పాదాలను పట్టుకొని ఉన్నారు, నాకు భక్తినివ్వండి అని. ఎవరితో తెలుసా అది? సో ఇది ఇన్ఫాక్ట్ ప్రభుపాద్ లీలామృతంలో కూడా రాసున్నారు. సో ప్రతిరోజు కూడా ఒక అతను రాధా దామోదర్ మందిరం దగ్గర అతను ఇల్లు ఉండేది, నివాసం ఉండేది. ప్రతిరోజు రాత్రి దగ్గర 1 గంటకి 2 గంటలకి ఆ టైంలోని ఎవరిదో విలపిస్తున్న ఒక స్వరం వినిపించేది, అంటే ఏడుస్తున్నట్టుగా. సో కాకపోతే ఈయన నిద్ర తీసుకుంటున్నారు కదా అనేసని ఆయన ఎప్పుడు కూడా వెళ్ళి తొంగి చూడలేదు ఎవరు ఇంతకీ ఏంటి అని. కానీ ప్రతిరోజు వినిపించేదంట రాత్రిపూట 2 గంటలకి ఆ టైంకి. సో ఒకసారి ఈయన పౌర్ణిమ రోజు మేడ మీదకి వెళ్ళి చూశారు ఇంతకీ ఏడుపు వస్తున్నప్పుడు. ఎవరది అని. అది ఎవరో కాదు, శ్రీల ప్రభుపాదుల వారు. ఎక్కడ ఏడుస్తున్నారు అని అంటే శ్రీల రూప గోస్వామి సమాధి దగ్గర ఏడుస్తున్నారు. శ్రీల రూప గోస్వామి సమాధి కరెక్ట్ గా మనకి రాధా దామోదర్ మందిరం పక్కనే ఉంటుంది. అక్కడ ఏడుస్తున్నారంట. హే రూప స్వామి గోస్వామి, నాకు దయచేసి మీరు మీ శక్తినివ్వండి స్వామి. నాకు ఏదైతే కర్తవ్యాన్ని అప్పచెప్పారో నేను ఆ కర్తవ్యాన్ని నేను నెరవేర్చగలచాలి. సో నాకు దయచేసి మీరు ఆ శక్తినివ్వండి అని చెప్పని శ్రీల ప్రభుపాదుల వారు అక్కడ ప్రతిరోజు విలపిస్తూ ఉండేవారు. అండ్ శ్రీల రూప గోస్వామి సమాధి ముందంతా కూడా చీపురుతోని ఊడుస్తూ మధ్యన మోకాల మీద నిల్చొని ఏడుస్తూ తల మంచుకునేవారంట శ్రీల రూప గోస్వామి దగ్గర. అండ్ ఫైనల్లీ శ్రీల రూప గోస్వామి వీరికి శ్రీల ప్రభుపాదుల వారికి ఆ శక్తినిచ్చారు. శక్తి అంటే ఏంటి? భక్తే శక్తి. భక్తి గురించి తెలుసుకునేలాగా చేశారు. సంపూర్ణమైన భక్తి ఇచ్చారు. యాక్చువల్గా ప్రభుపాదుల వారికి భక్తి ముందు నుంచే ఉన్నింది. ఆయన మంజరి, ఆయనకు భక్తి లేకపోతే ఇంకెవరికి ఉంటుంది. కానీ కాకపోతే శ్రీల ప్రభుపాదుల వారికి ఈ శక్తిని అనేది ప్రసరింపజేసింది ఎవరు అని అంటే శ్రీల రూప గోస్వామి. సో ఆ రూప గోస్వామి వారి చరణాల మీద ఈరోజు మనందరం కూడా పుష్పాంజలి అర్పిస్తూ వారి పాదాలను గట్టిగా పట్టుకొని మనం ప్రార్థన చేద్దాము, మనందరికీ కూడా భక్తి వచ్చేలాగా. సో ఇది శ్రీల రూప గోస్వామి. సో షడ్గోస్వామిల్లో నుంచి ఒకరు. ఎవరెవరు ఆ షడ్గోస్వామిస్ ఎవరు?
సనాతన రూప గోస్వామి, రూప గోస్వామి, గోస్వామి, స్వామి, రఘునాథ జీవ భట్ట గోస్వామి, గోస్వామి, రఘునాథ సనాతన దాస గోస్వామి, గోస్వామి, జీవ గోస్వామి, గోపాల భట్ట గోస్వామి. ఎక్సలెంట్. సో వారందరి కోసమని కూడా ఒక కీర్తన రచింపజేయబడ్డది. ఎవరు రచించారో తెలుసా? ఏంటి ఆ కీర్తన పేరేంటి తెలుసా? షడ్గోస్వామి అష్టకం ప్రభు. ఎక్సలెంట్, షడ్గోస్వామి అష్టకం. ఎవరు రచించారు అది? శ్రీనివాసాచార్య. ఎక్సలెంట్, శ్రీనివాసాచార్యులు వారు రచించారు. సో అద్భుతమైన కీర్తన. సో దీంట్లోని భక్తి రసామృత సింధు అంటే ఏంటి అంటే రస అమృత. సింధు అంటే అందరికీ తెలుసు. సింధు అంటే ఏంటి? సముద్రం ప్రభు. సముద్రం, మహాసముద్రాన్ని సింధు అంటారు. సో మనకి మరి దేని సముద్రము అని అంటే భక్తి యొక్క సముద్రం ఇది. కానీ ఉత్తి భక్తి యొక్క సముద్రం అని చెప్తే సముద్రంలోనే ఉంటుంది, ఉప్పు నీళ్ళు ఉంటుంది. కానీ భక్తి అనేది ఉప్పు నీళ్ళు లాంటిది కాదు, రస అమృత సింధు. అమృత అని అంటే ప్రతి ఒక్క జీవికి జన్మ, మృత్యు, జర, వ్యాధి అనేది ఉంటుంది. పుట్టిన కంటే కూడా పుట్టినా పుట్టకపోయినా సరే కూడా మనిషికి చావు అనేది మాత్రం గ్యారంటీ. ప్రూఫ్ ఏంటి? కొంతమంది పిల్లలు తల్లి గర్భం నుంచే చనిపోయినట్టుగా పుడతారు. జననం అనేది ఎప్పుడు దాన్ని పరిగణించబడుతుంది? ఎప్పుడైతే తల్లి గర్భం నుంచి బయటపడతారో ఆ రోజు వారికి జననం అనేది నిర్ధారణ మనం చేస్తాము. ఆ రోజు వాళ్ళు పుట్టినట్టుగా మనం ధృవీకరిస్తాము. వాళ్ళకి బర్త్ సర్టిఫికేట్ కూడా వచ్చేది ఏ రోజు, ఏ డేట్ రోజు వస్తుంది, ఏ రోజైతే వారి తల్లి గర్భం నుంచి బయటకు వస్తారో ఆ రోజు వారికి బర్త్ తీసుకున్నట్టుగా వారికి బర్త్ సర్టిఫికేట్ వస్తుంది. కానీ కొంతమంది తల్లి గర్భం నుంచే చనిపోయిన వారు పుడతారు. అంటే దాని అర్థం ఏంటి? చావు అనేది కంపల్సరీ, జననం అనేది కంపల్సరీ కాకపోవచ్చు. జననం అనేది ఉండొచ్చు, ఉండకపోవచ్చు, కానీ చావు అనేది మాత్రం గ్యారంటీ. కానీ ఎవరైతే భక్తి అనేది వారి జీవితంలో తీసుకుంటారో వారికి చావు అనేదే లేదు. సో మనకి భగవద్గీతలో కూడా చెప్పున్నారు, ఎప్పుడైతే మనం తెలుసుకుంటామో నేను కేవలం ఆత్మని, శరీరం అనేది మాత్రమే కాకుండా నేను అవినాశి అయిన ఆత్మని ఎవరైతే తెలుసుకుంటారో వారు బ్రహ్మన్, అంటే బ్రహ్మజ్ఞానాన్ని తెలుసుకున్నట్టుగా. ఇంకేదైనా పుస్తకం ఉన్నదా అండి మనకి ఈ రకంగా బ్రహ్మజ్ఞానాన్ని ఇచ్చేది? విష్ణుపాదం అవాప్నోతి భయశోకాది వర్జిత. ఎవరైతే భగవద్గీతను చదువుతారో వారికి విష్ణుపాదం దొరుకుతుంది. ఇంకేదైనా పుస్తకం ఉందా ఏదైతే వారికి విష్ణుపాదాన్ని ఇస్తుంది? ఇంకే పుస్తకము లేదు. సో ఆ పుస్తకాన్ని మనం ఇంకా అర్థం చేసుకునేదానికి, డీప్ డైవ్ చేసేదాని కోసమని మనకి శ్రీల రూప గోస్వామి పాద్ మనకి ఇచ్చిన పుస్తకము భక్తి రసామృత సింధు. అఖిల రసాలకి అన్నిటికీ కూడా అది అధిపతి. కృష్ణుడు అధిపతి అన్ని రసాలకి. సో ఆ రసాలనేది కూడా ఎలా ఉంటుంది అని అంటే చాలా చాలా ఆనందకరమైనది రసాలు. సో ఆ రసాలన్నిటినీ కూడా మనకి ఈరోజు మనకి అందజేస్తున్నారు శ్రీల రూప గోస్వామి పాద్. ఇంత అద్భుతమైనటిది మనం ఈరోజు తెలుసుకోబోతున్నాం. మనకి తెలియకుండా కాదు, కాకపోతే ఈరోజు డీప్ డైవ్ చేయబోతున్నాము. సో శ్రీల రూప గోస్వామి పాద్ కూడా చెప్పేది ఏంటి అని అంటే మనం పైన నుంచే వీరందరూ కూడా షడ్గోస్వామిలు ఎందుకు గోస్వామి అన్నారు? గోస్వామి అనగా ఏంటి అని అంటే గో అని అంటే ఇంద్రియాలు, ఇంద్రియాల యొక్క స్వామి వారు. వారందరూ కూడా వారి ఇంద్రియాలని వారి అదుపులో పెట్టుకున్నారు. కానీ నాలాంటి వారు గోదాస, ఇంద్రియాలకి దాసుని. నేనేది నా సొంతంగా నేను చేయలేను. ఇంద్రియాలు ఏ రకంగా నన్ను నడిపిస్తాయో ఆ రకంగా ఆడుతూ ఉండడమే. కాకపోతే వీరందరూ ఏంటి అని అంటే చాలా డీప్ డైవ్ చేసిన వాళ్ళు. సో మనకి భక్తి అనేది చాలా మందికి తెలిసి ఉంటుంది, కాకపోతే వాళ్ళు ఏంటి అని అంటే పైననే ఉంటారు భక్తిలోని. పూర్తిగా తెలుసుకోవాలనే వారికి ఆ చేష్ట ఉండకుండా పోవచ్చు. భగవద్గీతలో కూడా భగవంతుడు చెప్పున్నారు. సో బహూనాం జన్మనామంతే జ్ఞానమామం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. దానికంటే ముందు చెప్పున్నారు మనుష్యానాం సహస్రేషు కశ్చిత్ యతమపి సిద్ధానాం కశ్చిన్మాం వ్యతి తత్వతః. సో ఎన్నో జన్మల తర్వాత, ఫస్ట్ ఆఫ్ ఆల్ ఎన్నో వేల మంది నుంచి కొంతమంది కృష్ణుని తెలుసుకోవాలనే ఆలోచన ఉంటుంది. ఆ రకంగా ఆలోచన ఎవరికైతే ఉంటుందో దాంట్లోంచి ఎవరికో ఒకరికి తెలుసుకునేదానికి అవకాశం ఉన్నది.
కానీ ఆ రకంగా ఎవరికైతే తెలుసుకునే అవకాశం ఉందో వారికి కూడా బహూనాం జన్మనాం అంతే, వారికి కూడా ఎన్నో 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 జన్మలు తీసుకుంటే గాని కృష్ణుడు సంపూర్ణంగా అర్థం చేసుకోలేరు. వాసుదేవ సర్వమితి, కృష్ణుడే సర్వస్వము, కర్మ కర్త క్రియ అంతా కూడా కృష్ణుడే అని ఎవరైతే తెలుసుకుంటారో మహాత్మ, అటువంటి వారిని మహాత్మ అంటారు. సుదుర్లభ, వాళ్ళు దుర్లభులు, చాలా అరుదు, వాళ్ళు దొరకరు. సో ఈ షడ్గోస్వామీస్ ఒక చిన్న ప్రయత్నం చేస్తున్నారు, మనలాంటి నాలాంటి అధముల్ని కూడా ఏదో ఒక రకంగా ఏనకేన ప్రకారేణ కృష్ణుడు వాసుదేవ సర్వమితి అనేదిని నాలాంటి అధములకి, నాలాంటి తెలివి తక్కువ వారికి కూడా తెలియజేసే దానికోసం ఒక చిన్న ప్రయత్నం ఇది. సో ఇప్పుడు మామూలు చేపలను చూడండి, సముద్రంలోని పైన పైననే ఉంటాయి, అందుకోసం ఏమేమవుతాయి, వలలోని పట్టుకోబడిపోతాయి. సో అదే రకంగా ఎవరెవరైతే భక్తిని పైన పైన నుంచే తెలుసుకోవాలనుకుంటారో వారందరూ కూడా మామూలు చేపలు లాంటి వారు. వలలోని జన్మ మృత్యు జర వ్యాధి మాయాదేవి యొక్క వలలోని వారు చిక్కుకోబడిపోతారు. సో భగవంతుడు భగవద్గీతలోనే చెప్పున్నారు, మమ మాయా దురత్యయ. సో ఈ రకంగా పైన పైన భక్తిని తెలుసుకోవాలనుకునే వాళ్ళు మళ్ళీ మాయాదేవి యొక్క చిక్కులోనే పడిపోతారు, మళ్ళీ జన్మ మృత్యు జరా వ్యాధి దీంట్లో చక్రంలో పడిపోతారు. కానీ షడ్గోస్వామిలు ఎలాంటి వాళ్ళు అంటే సొరచాపలు లాంటి వారు, పైన పైన దొరకరు, భక్తి లోపలికి వెళ్ళారు. వాళ్ళు సొరచాపలు లాంటి వాళ్ళు, బాగా కిందనుంటారు, అంత ఈజీగా వారు ఆ వలకి చిక్కుకోరు, మాయాదేవి యొక్క వలలోని వారు చిక్కుకోరు. దైవీహేష గుణమయి మమ మాయా దురత్యయ మాం ఏవయ ప్రపద్యంతే మాయామేతాం తరంతితే. సో వారు సంపూర్ణంగా కృష్ణుడికి శరణాగతి పొందిన వారు. వారేంటి అని అంటే భక్తి రసామృత సింధులోని లోపల మునకలేసేవారు, వారు పైన పైన ఉండేవారిలోంచి కాదు. సో మనల్ని కూడా ఇప్పుడు లోపలికి వారు తీసుకెళ్లేదానికి ఒక ప్రయత్నం చేస్తున్నారు, అది భక్తి రస అమృత సింధు. సో అది మనకిప్పుడు తెలియజేస్తున్నారనమాట. ఇదేంటి అని అంటే ఇది ఒక సైన్స్, ఇది భక్తి యోగము 12వ అధ్యాయం భక్తి యోగము. సో దాన్ని కంప్లీట్ గా అనాలిసిస్ చేసి పార్ట్ బై పార్ట్ మనకు అప్పచెప్తున్నారనమాట, దాన్ని ఏ రకంగా అర్థం చేసుకోవచ్చు అనేసని. ఓకే, that Bhakti Rasamrita Sindhu, the Sanskrit word, we have shortcut the translation nectar of devotion. సో యాక్చువల్గా ఇప్పుడు మనకి ఉండే నెక్టర్ ఆఫ్ డివోషన్ అనేది వర్డ్ టు వర్డ్ ట్రాన్స్లేషన్ భక్తి రసామృత సింధుది. సో భక్తి అని అంటే మనకి డివోషన్, రస అమృత అని అంటే నెక్టర్, సింధు అని అంటే మనకి అది సముద్రం. సో నెక్టర్ ఆఫ్ డివోషన్ మనకి యాక్చువల్గా ఇది సముద్రం కూడా కాదు మనకి ఇప్పుడు చెప్పబోయేది. మనకి నెక్టర్ ఆఫ్ డివోషన్ అంటే యాక్చువల్గా భక్తి రసామృత సింధు కాదు. భక్తి రసామృత సింధు అంటే ఇంకా చాలా వాల్యూమ్స్ ఉన్నాయి, కానీ మనకి ఇప్పుడు చెప్పబోయేది ఏంటి అని అంటే దాంట్లో ఒక చిన్న పార్ట్ మాత్రమే. యాక్చువల్గా దీన్ని మనం చూడాలి అని అంటే 4 భాగాలుగా భక్తి రసామృత సింధుని మనకి డివైడ్ చేస్తున్నారు, పూర్వ విభాగ, దక్షిణ విభాగ, పశ్చిమ విభాగ, ఉత్తర విభాగ అని. సో టోటల్ 51 అధ్యాయాలు ఉన్నాయి, కానీ మనకి కేవలం ఇప్పుడు పూర్వ విభాగం మాత్రమే చూస్తాము. సో భగవద్భక్తి భేద అనేది, సో దాంట్లోని 19 అధ్యాయాలు దాకా ఉంటుంది, అదే నెక్టర్ ఆఫ్ డివోషన్. ప్రస్తుతానికి ఒక చిన్న బుక్ లాగా మాత్రమే పెట్టున్నారు, బట్ యాక్చువల్గా భక్తి రసామృత సింధు అని అంటే ఇంకా చాలా పెద్ద వాల్యూమ్ అది. సో రూప గోస్వామి's purpose is to present the ocean of భక్తి రస. సో శ్రీల రూప గోస్వామి మనకి ఏంటి అని అంటే ఆ భక్తి రసాన్ని మనకి ఇవ్వాలి అనేసని మనకి ప్రయత్నిస్తున్నారు. ద జ్యూస్ ఇట్ ఈస్ జస్ట్ లైక్ ఓషన్, ఇది కూడా రసము, కాకపోతే అమృతంతో తుల్యమైన రసం ఇది. సో ఇది ఒక సముద్రం లాంటిది. దిస్ ఓషన్ హ్యాస్ లిమిటేషన్ బట్ దట్ ఈస్ అన్లిమిటెడ్. ఇప్పుడు మనకి సముద్రాలు మనం ఏదైతే చూస్తున్నామో దానికి అది అనంతమైనది కాదు, ఎక్కడో దగ్గర దానికి అంతం అనేది ఉంటుంది. సో ఏదో ఒక మనం కాంటినెంట్స్ దగ్గరికి వెళ్ళినప్పుడు అది అక్కడ అంతమొందించిపోతుంది, కానీ భక్తి రసం అనేది దానికి అంతం అనేదే లేదు, దీంట్లోని మనం ఆస్వాదించవచ్చు అన్నమాట. Chaitanya Mahaprabhu compared bhakti to a great ocean. When he was speaking before Rupa Goswami, he said that it is just like an ocean. So Srila Rupa Goswami ki Sri Chaitanya Mahaprabhu చెప్తున్నారు, భక్తి అనేది ఒక పెద్ద సముద్రం లాంటిది,
చాలా ఆనందకరమైన సముద్రం ఇది. సో ఐ విల్ టేక్ ఎ డ్రాప్ ఆఫ్ ఇట్ అండ్ యూ టేస్ట్ ఇట్ అండ్ యూ విల్ అండర్స్టాండ్ వాట్ ఈస్ దిస్ ఓషన్. సో ఆలోచించండి, మన ఎదురుగా అమృతం యొక్క పెద్ద సముద్రం ఉన్నది. మనం దాంట్లోంచి కొద్దిగా తాగంగానే మనకి ఎంతో ఆస్వాదిస్తున్నట్టుగా ఉంటుంది అది. అలాంటిది మన ఎదురుగా ఏకంగా సముద్రమే ఉంది. ఎంత కావాలంటే అంత తీసుకోవచ్చు. అండ్ ఇప్పుడు మనకుండే మెటీరియల్ బాడీతోని మనం ఎంత తీసుకోగలం ఏదైనా సరే కూడా. మీకు ఫర్ ఎగ్జాంపుల్ ఏదైనా ఒక స్వీట్ నచ్చింది, ఒక లడ్డు నచ్చింది అని అంటే ఎంత తినగలరు? 1 తినగలరు, 2 తినగలరు. కానీ దానికి మించి తినలేరు, ఎగటి పుట్టేస్తుంది. కానీ ఇక్కడ అలా కాదు. మనకేంటి అని అంటే భక్తి అనేది ఎంత తీసుకుంటే అంత ఇంకా తీసుకోబుద్ధి అవుతుంది అనమాట. ఎంత తీసుకున్నా మనకి తనివి తీరదు. సో అలాంటిది భక్తి. సో Chaitanya Mahaprabhu described a small portion of Bhakti Rasamrita Sindhu, Bhakti, devotional service. That is a rasa, taste, and the taste of Amrita, eternal. సో Chaitanya Mahaprabhu కొద్దిగా జస్ట్ ఎక్స్ప్లెయిన్ చేశారు. భక్తి రసామృతంలో అనేది ఆ సముద్రం నుంచి కొద్దిగా భాగాన్ని దాన్ని ఎక్స్ప్లెయిన్ చేశారు. సో ఇది రసం. సో దీన్ని గురించి ఎక్స్ప్లెయిన్ చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. Every service has some attractive feature which drives the servitor progressively on and on. సో ప్రతి ఒక్క సర్వీస్ అనేది, సేవ అనేది ప్రతి ఒక్కటి కూడా మనకి భగవంతుడికి, ప్రతి ఒక్కరికి కూడా యాక్చువల్గా ఒక రిలేషన్షిప్ అనేది ఉన్నది భగవంతుడితోని. సో మమైవాంశ జీవలోకే జీవభూత సనాతన మనస షష్ఠ ఇంద్రియాని ప్రకృతి స్థాని కర్షతి. అనాది కాలం నుంచి మనం భగవంతుని యొక్క పార్ట్ అండ్ పార్సల్. కాకపోతే మనకి ఈ ఇంద్రియాలతోని మనసు కలుపుకొని 6 ఇంద్రియాలు మనల్ని ఇక్కడ కట్టివేస్తోంది. సో ఏ రకంగా అయితే శ్రీల ప్రభుపాదుల వారు ఒకసారి తన భక్త బృందంతో పాటు వెళ్ళున్నారు సముద్రం ఒడ్డుకి. సో అప్పుడు అక్కడ ఒక పెద్ద ఓషన్ లైనర్, చాలా పెద్ద షిప్ ని ఒక చిన్న బోట్ ఒకటి లాక్కొని వెళ్తుందంట. సో శ్రీల ప్రభుపాదుల వారు అడిగారు, ఏం అర్థం అవుతుంది దీన్ని బట్టి మీకు అంటే? ఏం అర్థం అవుతుంది ఏంటి, చిన్న బోట్ లాక్కొని వెళ్తోంది అన్నారు. ఎస్, కరెక్ట్. మన జీవితం కూడా ఇలాగే ఉన్నది. మనం ఓషన్ లైనర్ లాంటి వాళ్ళం, మనం ఆత్మస్వరూపులం. కానీ ఈ చిన్న బోట్ అనేది ఏంటి అని అంటే మన ఇంద్రియాలు. ప్రస్తుతానికి మనకి ఏంటి అని అంటే ఇంత పెద్ద ఆత్మని, ఎవరైతే భగవంతుని యొక్క స్వరూపము, భగవంతుని యొక్క అంశనో మనము, మనల్ని ఈ ఇంద్రియాలు లాక్కొని వెళ్తుంది. కానీ ఏ రోజైతే మనం తెలుసుకుంటామో మనము ఆత్మస్వరూపులము, అవినాశి అయిన ఆత్మలము అనేసని, ఆ రోజు మనకి చిన్న బోట్ అవసరం లేదు. ఇలాంటి కొన్ని వేల కొద్ది చిన్న బోట్లని ఆ పెద్ద బోట్ లాక్కొని వెళ్ళగలదు. ఎప్పుడైతే ఆ పెద్ద బోట్లోని ఆ మోటార్ పనిచేయడం స్టార్ట్ చేస్తుందో అప్పుడు ఇలాంటి చిన్న బోట్ల యొక్క కొన్ని వేల బోట్లని ఆ పెద్ద ఓషన్ లైనర్ లాక్కొని వెళ్ళిపోగలదు. అంటే ఇంద్రియాలన్నింటినీ కూడా మనం అదుపు చేసుకోవచ్చు అని చెప్పనన్నారు శ్రీల ప్రభుపాదుల వారు. సో ఏంటి అని అంటే ఇది రస అమృతం. మనకి వీటన్నిటికంటే కూడా అద్భుతమైనటిది. ఇది భౌతికమైన రసం లాంటిది కాదు ఇది. సో మనందరికీ కూడా అనాది కాలం నుంచి మనకి భగవంతుడికి మధ్యన ఒక రిలేషన్షిప్ అనేది ఉన్నది. సో ఆ రిలేషన్షిప్ అనేది ఏంటి అని అంటే మాయ ద్వారా కమ్మబడిపోయి ఉన్నది. అనంతకాలంగా మనం ఈ శరీరంలో ఉన్నదాని వల్ల మనం మర్చిపోయాం అది. సో ఈ అట్రాక్టివ్ ఫీచర్ అనేది ఉన్నది. సో అదేం చేస్తుంది అని అంటే ఆ అట్రాక్టివ్ ఫీచర్ అనేది ఎప్పుడైతే మనం తెలుసుకుంటామో, నేను భగవంతుడికి సేవకుడిని అనే విషయాన్ని ఎప్పుడైతే తెలుసుకుంటామో, ఇది మాటి మాటికి మనకి గుర్తు చేయించాలి. మనకి గుర్తుండదు ఇది. ఎందుకనంటే కాన్స్టిట్యూషనల్ పొజిషన్ అలాంటిది మన శరీరంది. మతిమరపు అనేది సహజము. కాబట్టే ఎవరికైతే ఇనిషియేషన్ అవుతుందో వాళ్ళకి పేరు వెనకాతల దాస అనేది ఒకటి పెడతారు. అది కూడా ఊరికనే ఇప్పుడు ఏదో ఒక పేరుని వాళ్ళకి, ఒకవేళ ఫర్ ఎగ్జాంపుల్ వాళ్ళకి ఏదో ఒక నార్మల్ పేరు ఉన్నది, రవి అని ఉన్నది, రవిదాస ఆ రకంగా పెట్టరు. భగవంతుడి పేరులాగా మార్చి దాని తర్వాత దాస అని పెడతారు. సో ఎందుకు అని అంటే ఫర్ ఎగ్జాంపుల్ నా పేరులోని కమలేశ గోవింద దాస. సో నేను దాసుణ్ణి. ఎవరికి దాసుణ్ణి? ఎవరికో భౌతికమైన వారికి కాదు. ఆ కమల ఈశ, ఆ గోవిందుడు ఎవరైతే ఉన్నారో ఆయనకి నేను దాసుణ్ణి అని నాకు మాటి మాటికి గుర్తు చేయించేలాగా పేరు పెట్టారు. సో దాట్ నాకు అది గుర్తుంటుంది. నేను గోదాసుణ్ణి కాదు, నేను భగవంతుడికి దాసుణ్ణి. సో గోదాసుడు అయినప్పుడు ఏమవుతుంది?
నేను కేవలం నా గురించి ఆలోచిస్తాను, నా శరీరం గురించి ఆలోచిస్తాను, ఎవరికి ఉపయోగం లేదు. కానీ అదే భగవంతుడికి దాసుని అయినప్పుడు భగవంతుడి గురించి ఆలోచిస్తాను నేను అనే ఒక ప్రయత్నం కోసమని నా పేరులోని భగవంతుడి పేరు దాని పక్కన దాస అని పెట్టారు. That force which drives the philanthropist, the householder, and the nationalist is called rasa, or a kind of mellow relationship, whose taste is very sweet. ప్రతి ఒక్కరు దాసులే. సో మీరు చూసినట్లయితే పతి పత్ని యొక్క దాసుడు, పత్ని పతి యొక్క దాసురాలు. ఆ రకంగా ప్రతి ఒక్కరు ఎవరికో ఒకరికి సేవ చేసుకుంటూనే ఉంటారు. పొలిటీషియన్స్ వారి దేశానికి సేవ చేసే దానికోసం అని, ఎవరు సేవ చేసేదానికి లేరు అని అంటే వారు కుక్కనో పిల్లినో పెంచుకుంటారు, వాటికి సేవ చేసుకుంటూ ఉంటారు. ఈ రకంగా వారు అది కూడా ఏ రకంగా సేవ చేస్తారు? ప్రేమపూర్వకంగా సేవ చేస్తారు. సేవ చేయడం అనేది మన సహజ రూపం అది. కానీ ఎవరికి సేవ చేయాలనేది తెలుసుకోవడం అది ఇంపార్టెంట్. భగవంతుడికి సేవ చేయాలి. సో ఈ రకంగా ఈ స్వీట్ మెలో ఏదైతే ఉన్నదో అది మనకి తెలియజేసేలాగా చేస్తుంది. సో అదర్వైజ్ మానవుడు ఏ రకంగా ఉంటారు? భోగ త్యాగ. వారికి ఏదైనా నచ్చుతుంది లేదంటే నచ్చదు. సో మీరంటే ఎవరంటేనే నచ్చచ్చు, నేనంటే నచ్చకుండా పోవచ్చు. భోగ అంటే ఇది నా కోసమని చేయబడ్డాది, లేదు త్యాగ నాకు వీళ్ళొద్దు. చపల సుఖ అది ఏదేదైతే వారు తీసుకుంటారో ఇది నా కోసం అని అనుకుంటారో అది కూడా చపల సుఖ. కొంతకాలం దాకానే దాని మీద వారికి రుచి ఉంటుంది, దాని తర్వాత వారికి నచ్చకపోవచ్చు. ది relish or taste of the mundane rasa not long endure. సో పునః చర్వంతి చర్వితః. సో ఎప్పుడైతే ఈ ప్రహ్లాద్ మహారాజ్ మనకి 7వ స్కందంలో చెప్పున్నారు, సో ఓ తండ్రి గారు, నేను నా ప్రయత్నం ద్వారా గాని మీ ప్రయత్నం ద్వారా గాని లేకపోయినా మన ఇద్దరం కలిసి ప్రయత్నించినా సరే కూడా మీకు కృష్ణుడి ప్రతి భక్తి రాదు. ఎందుకు అనంటే మీకు అలవాటైపోయింది పునః చర్వంతి చర్వితః. మీకు నవిలింది ఉమ్మేస్తారు, మళ్ళీ తీసుకొని దాన్నే నవ్వులుతారు. ఈ రకంగా మీకు పునః చర్వంతి చర్వితః దాని మీదే మీకు ఆశ అయిపోయింది ఇది. కాబట్టి మీకు ఈ రుచి అనేది తెలియదు. సో మనకందరికీ కూడా అలాంటిదే. భౌతికమైనటిది ఏంటి? మనకి ఏదో ఒకటి తినాలనిపిస్తుంది, ఈ ఇంద్రియాలకన్నిటికీ సుఖ పెట్టాలనిపిస్తుంది. కానీ ఏంటది? ఒకసారి ఎంజాయ్ చేస్తాము, దాని తర్వాత మళ్ళీ చేయి బాగాలేదు ఇంకా చాలే అనిపిస్తుంది, మళ్ళీ మొన్నాడు అదే కావాలనిపిస్తుంది. పునః చర్వంతి చర్వితః చపల సుఖ. అది కొద్దిసేపు ఆనందాన్ని ఇస్తుంది, దాని తర్వాత వెగట పుట్టేలాగా చేస్తుంది దాని మీద. కానీ భక్తి అనేది అలాంటిది కాదు, ఇది అమృతం. భక్తి రస, however the mellow relished in the transcendental loving service of the Lord, does not finish with the end of life. సో ఈ జీవితం సమాప్తం అయిన తర్వాత ఈ భక్తి అనేది ఇక్కడతోనే సమాప్తం అయిపోదు. ఎక్కడైతే మనం అంతమొందించామో, ఎక్కడైతే మన శరీరాన్ని విడిచిపెట్టామో అక్కడి నుంచి మళ్ళీ స్టార్ట్ అవుతుంది. ఇట్ కంటిన్యూస్ పెర్పెచువల్లీ అండ్ ఈస్ దేర్ ఫోర్ కాల్డ్ అమృత. కాబట్టి దీనికి చావు అనేదే లేదు. దట్ విచ్ డస్ నాట్ డై బట్ ఎగ్జిస్ట్ ఇటర్నల్లీ. ఇది శాశ్వతంగా ఉంటుంది. ఇది ఎనీ యాక్షన్ పర్ఫార్మ్డ్ ఇన్ ది సాటిస్ఫాక్షన్ ఆఫ్ కృష్ణ ఇన్ ది ట్రాన్సెండెంటల్ భక్తి రస స్టేజ్ ఆఫ్ లైఫ్ కెన్ బి రెలిష్డ్ పర్పెచువల్లీ. సో భగవంతుడి కోసం చేసినది ఏదైనా సరే కూడా, భగవంతుడు సంతృప్తి కోసం పడేటిది ఏది చేసినా సరే కూడా అది ఒక్క జన్మతోనే అంతమొందించేది కాదు, ప్రతి జన్మాంతరాలు అది ఉంటుంది. When one is thus engaged in devotional service, all varieties of rasas or mellows turn into eternity. సో కాబట్టి భగవంతుడి సంతృప్తి కొరకు మనం ఏది చేసినా, కృష్ణుని సంతృప్తి కొరకు మనం ఏది చేసినా సరే కూడా అది ఎప్పటికీ కూడా అది చిరస్థాయిలోని మిగిలిపోయి ఉంటుంది అది. సో మనకి ఈ రకంగా మనకి శ్రీల ప్రభుపాదుల వారు మనకి అందజేసింది ఈ భక్తి రసామృత సింధు ఏదైతే శ్రీల రూప గోస్వామి మనందరికీ కూడా ఇవ్వాలనుకున్నారు అది. సో దీంట్లోని షడ్ గోస్వామి అష్టకంలోని మనకి చాలా అద్భుతంగా కీర్తన రచించున్నారు. కాకపోతే దాంట్లో ఒక చిన్న పార్ట్ మనం ఇప్పుడు తెలుసుకునేదానికి ప్రయత్నం చేద్దాము. నానా శాస్త్ర విచారణైక నిపుణౌ సద్ధర్మ సంస్థాపకౌ లోకానాం హితకారిణౌ త్రిభువనే మాన్యౌ శరణ్యారకౌ రాధా కృష్ణ పదారవింద భజనే నందే నమతాలికౌ వందే రూప సనాతనో రఘుయుగౌ
శ్రీజీవ గోపాలకౌ. సో ఇది మనకి భక్తి రసామృత సింధులో నుంచి అద్భుతమైన కీర్తన ఇది. సో దాంట్లో జస్ట్ ఒక పార్ట్ ఇది. They wrote so many books just to establish what is real religion. సో పాతకాలంలో ఏంటి అని అంటే, చదువు అని అంటే ఏంటి అని అంటే, ఏ రకంగా మనం ఒక మెటల్ని వంచాలి, చక్రం ఏ రకంగా తయారు చేయాలి అనేది, ధనం సంపాదించుకునే దానికి ఏ రకంగా మార్గాలు ఉన్నాయనేది ఇప్పటి కాలంలో దాన్ని విజ్ఞానం అంటారు. సో దాన్ని విజ్ఞానం అంటారు ఇవాళ కాలంలోని. కాకపోతే యాక్చువల్ విజ్ఞానం అంటే ఏంటి? విజ్ఞానం అంటే విశేషమైన జ్ఞానం. భగవంతుణ్ణి తెలుసుకునేదానికి పద్ధతిని విశేషమైన జ్ఞానం అంటారు. దాన్ని కూడా ఏ రకంగా వారు విశేషమైన జ్ఞానాన్ని అందరికీ బోధిస్తారు, వారికి తోచిన విధంగా కాదు. ఇవాళ కాలంలో చూడండి, ఒక్కొక్క బాబాజీ వచ్చేస్తారు. పుట్టపర్తి బాబా ఆయన దేవుడు, షిరిడి బాబా ఆయన ఒక దేవుడు, అందరూ కృష్ణుడే అంటారు. ఆయన ఒక కృష్ణుడు ఒకటే కాదు, అందరూ ఆయన కలిపి అని అంటారు. మూర్ఖత్వం ఇది. మామూలు మూర్ఖత్వం కాదు, మూర్ఖత్వానికి పరాకాష్ట ఇది. ఎందుకు అనంటే, ఎవరైనా దేవుడు అని చెప్పాలి అని అంటే దానికి శాస్త్రాల నుంచి మనం ప్రూఫ్ని మనం చెప్పాలి. ఏదైనా సరే కూడా మనం ఒకటి ప్రూవ్ చేయాలి అని అంటే ఊరికనే మనకి నచ్చిన విధానంగా మనం కీర్తనలు కానీ లేకపోయిందా ఏదైనా మనం చెప్పేదానికి లేదు. ఏదైనా మనం ప్రూవ్ చేయాలనంటే శాస్త్రాల నుంచి మనం ప్రమాణాన్ని తీసుకొని దాన్ని వ్యక్తపరచాలి. సో ఈ షడ్గోస్వామీసు వారందరూ చేసినది చిన్న పని కాదు ఇది. సో వీరు చేసింది ఏంటి? మనకి రియల్ ధర్మాన్ని మనకి ఎక్స్ప్లెయిన్ చేశారు. ఏ రకంగా? నానా శాస్త్ర విచారణేక నిపుణవు సద్ధర్మ సంస్థాపకవు. సో ఒక శాస్త్రాన్ని వారు తీసుకొని వారు దాన్ని బట్టి చెప్పేసినది కాదు ఇది. నానా శాస్త్రాలు, రకరకాల శాస్త్రాలన్నిటినీ కూడా తీసుకొని వచ్చి వాటన్నిటినీ చదివి అవపోసన పట్టి వాటన్నిటిలో నుంచి సాలియంట్ ఇంపార్టెంట్ పాయింట్స్ అన్నిటినీ తీసుకొని వాటన్నిటినీ కూడా ఒక పద్ధతిగా వాళ్ళు అరేంజ్ చేసి, సో అది కూడా ఎలాగా? ఊరికనే పైన పైన చదివేసి కాదు, నానా శాస్త్ర విచారణైక నిపుణవు. సో నిపుణులలాగా వారు దాన్ని చదివి సద్ధర్మ సంస్థాపకవు. సో మనందరికీ కూడా ఒక సద్ధర్మాన్ని మనకి ప్రవేశపెట్టారు, సంస్థాపించారు వారందరూ కలిసి. వై? మరి ఎందుకు చేస్తున్నారు ఇదంతా కూడా అనంటే, లోకానాం హితకారిణవు. మనొక్కరికో లేకపోతే ఒక్కరికో కాదు, లోకమందరికీ కూడా హితకారిణవు. మనందరికీ కూడా హితము కోరి వారు మన కోసమని ప్రవేశపెట్టారు ఈ భక్తి రసామృత సింధు. దే వర్ సింప్లీ డూయింగ్ వెల్ఫేర్ యాక్టివిటీస్ ఫర్ ది పీపుల్ ఇన్ జనరల్. లోకానాం, ఒకరి కోసమో ఇద్దరి కోసమో స్వార్థం కోసమో చేసినది కాదు. ఇవాళ చదువు మనకేంటి ఏమిస్తోంది? మనకి స్వార్థం. అది చదివాము అని అంటే లోకానికి హితం చేసిన వాళ్ళం అవుతామా? కాదు. మన స్వార్థాన్ని మనం ఇంప్రూవ్ చేసుకున్న వాళ్ళం అవుతాము. మంచి ఉద్యోగం వస్తుంది, ధనం సంపాదించుకోవచ్చు. ఆ ధనంతో మనం ఏం చేస్తాము? మళ్ళీ దాన్ని ఇంద్రియ భోగం మీదే ఖర్చు పెడతాము. సో భగవద్గీతలో ఇలాంటి వాళ్ళని ఏం చెప్పున్నారు? వాళ్ళకందరినీ కూడా అసురులు అని చెప్పున్నారు. ఈ రకంగా ధనాన్ని అక్రమంగా సంపాదిస్తారు, మళ్ళీ దాన్ని వారు ఇంద్రియ భోగాని కోసమే ఖర్చు పెడతారని. కానీ ఈ షడ్గోస్వామిస్ చేస్తున్నది అది కాదు. లోకానాం హితకారిణవు. సో లోకమందరికీ కూడా హితం జరిపించేలాంటిది అన్నమాట ఇది. Formerly, the society was not so much degraded. As soon as you give evidence from the Vedic literature, they would accept. So these Goswamis were making research from the Vedic literature. Samaveda, Rigveda and Upanishads, Vedanta Sutras, Puranas, Mahabharata, Srimad Bhagavatam. So Nana Shastra Vicharani Kanipunav. సో ఈ రకంగా నానా శాస్త్రాలన్నీ కూడా తీసుకొని మనకి సామవేదము, ఋగ్వేదము, ఉపనిషత్తులు, వేదాంత సూత్రాలు, పురాణాలు, మహాభారతం, శ్రీమద్ భాగవతము, వీటన్నిటి నుంచి కూడా వాళ్ళు ఒక్కొక్క భాగము తీసుకొని ఇంపార్టెంట్వి. ఎందుకనంటే విచారణైక నిపుణవు, వీరు నిపుణులు కాబట్టి వాళ్ళవంతా తీసుకొని మనకి ప్రవేశపెడుతున్నారు. You will find in the Bhakti Rasamrita Sindhu evidences, Nana Shastra.
రకరకాల శాస్త్రాల నుంచి మనకి ఎవిడెన్సెస్, ప్రూఫ్స్ తో మనకి చెప్తున్నారు. ఇది మనకి అందజేశారు వారు. పూర్వకాలంలోని ఇంత తెలివి తక్కువ వారు ఉండేవారు కాదు. పూర్వకాలంలో ఏంటి అని అంటే వారికి శాస్త్రాల నుంచి ప్రూఫ్ ఎవరికైనా ఇస్తే వారు దాన్ని నమ్మేవారు. ఎందుకంటే అది ప్రూఫ్. అది కోర్టులోని ఏ రకంగా మనం అయితే ప్రూఫ్లు సబ్మిట్ చేయాలి. వారికి ఇలా అనిపిస్తోంది, వీరు వాళ్ళని మర్డర్ చేశారు అని అంటే కోర్టు వాళ్ళు యాక్సెప్ట్ చేయరు, వారికి ప్రూఫ్లు ఇవ్వాలి. అదే రకంగా ఇక్కడ కూడా మనం ప్రూఫ్లు, శాస్త్రాల నుంచి మనం ప్రూఫ్లు ఇస్తే జనాలు అర్థం చేసుకునేవాళ్ళు. కానీ ఇప్పుడు ఏంటి, మనకు ప్రూఫ్ ఇస్తే దాన్ని అంతా కూడా పక్కన పడేస్తారు. Srila Rupa Goswami is described as the Bhakti Rasacharya, or one who knows the essence of devotional service. సో ఈ షడ్ గోస్వామీస్ లోని కూడా అందరికంటే అగ్రగామిగా ఉండేది ఎవరు అని అంటే శ్రీల రూప గోస్వామి. వారందరికీ లీడర్ శ్రీల రూప గోస్వామి. సో అతన్ని ఎందుకు అని అంటారు అని అంటే, వన్ హూ నోస్ ది ఎసెన్స్ ఆఫ్ డివోషనల్ సర్వీస్. అతనికి భక్తి అంటే ఏంటి అనేది దాని సారము తెలుసు ఆయనకి. His famous book Bhakti Rasamrita Sindhu is the science of devotional service, and by reading this book one can understand the meaning of devotional service. అసలు భక్తి అనగా ఏంటి అనేది ఈ పుస్తకం నుంచి మనం తెలుసుకోవచ్చు. In the Gaudadesha Deepika, Sri Rupa Goswami is described to be gopi named Sri Rupa Manjari. Actually గా వీరందరూ కూడా ఎవరు అని అంటే మనకి కనిపిస్తున్నట్టుగా కేవలం భౌతికంగా శరీరం ఉండేవారు కారు. వీరంతా మంజరీలు. వీరు మనలాగా ఈ శరీరం, లేకపోతే నాలాగా ఈ శరీరంలో చిక్కుకొని ఎన్నో జన్మలు తీసుకుంటూ ఉండదు వారు కారు. వీళ్ళంతా ఈ గురు శిష్య పరంపరలో వచ్చిన ప్రతి ఒక్కరూ కూడా మంజరీలు. సో అదే రకంగా శ్రీ రూప గోస్వామి ఎవరు అని అంటే రూపమంజరి. సో శ్రీమతి రాధారాణికి సేవ చేసుకునే వాళ్ళలోంచి మంజరీలు ఎవరైతే ఉంటారో వాళ్ళలోంచి ఒకడు. సో ఇది శ్రీల రూప గోస్వామి ద్వారా రచించబడింది. శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే. సో ఇది చైతన్య మహాప్రభు శ్రీల రూప గోస్వామి ప్రభుపాద్ who has established within this material world the mission to fulfill the desire of Lord Chaitanya. సో చైతన్య మహాప్రభు యొక్క మనోభీష్టం, అతని కోరిక ఏదైతే ఉందో, శ్రీ చైతన్య మనోభీష్టం. సో శ్రీ చైతన్య మహాప్రభు యొక్క మనస్సులోని ఏదైతే కోరిక ఒకటి ఉండిపోయిందో, స్థాపితం ఏన భూతలే, భూలోకంలో మొత్తం అంతట్లోని కూడా స్థాపించారు. ఎవరు? శ్రీల రూప గోస్వామి. కాబట్టి స్వయం రూప కదామహం దదాతి స్వపదాంతికం. సో అటువంటి ఆ రూప గోస్వామి నాకు ఎప్పుడు శరణాగతి, నన్ను తీసుకుంటారు అతని చరణాల దగ్గరికి అని ప్రార్థిస్తూ ఉంటాం మనం. సో గురు వందనలోని మనం ఇది చేస్తాము. పర్పస్ ఆఫ్ నెక్టర్ ఆఫ్ డివోషన్, వీ హ్యావ్ ఫెయిల్డ్ టు క్రియేట్ పీస్ అండ్ హార్మోనీ ఇన్ హ్యూమన్ సొసైటీ. సో మనం ఏంటి అని అంటే, శాంతి అనేది ప్రతి ఒక్క దేశం, యునైటెడ్ నేషన్స్ వాళ్ళు కూడా శాంతి అనేది వాళ్ళు తెద్దామని అనుకుంటారు. ప్రతి ఒక్క దేశం కూడా శాంతి అనేది కావాలి అనుకుంటారు. కానీ ఏమవుతోంది, ప్రతి ఒక్క దేశంలోని యుద్ధం జరుగుతోంది. ఇరాక్ వాళ్ళు ఇజ్రాయెల్ వాళ్ళు యుద్ధం చేస్తున్నారు పాలస్తీన్ మీద, హమాస్ మీద, ఈ రకంగా మిగతా అన్ని దేశాల మీద, లెబనాన్ మీద, అండ్ అదే రకంగా రష్యా యుద్ధం చేస్తోంది యుక్రెయిన్ మీద. ప్రశాంతత అనేది తీసుకురావాలనుకుంటారు. చైనా వాళ్ళు తైవాన్ మీద కూడా యుద్ధం చేస్తున్నారు. సో ప్రతి ఒక్క దగ్గర యుద్ధాలు అనేది జరుగుతోంది. శాంతి అనేది మరి ఎప్పుడు వస్తుంది, ఎలా వస్తుంది? కేవలం ఎవరో ఒకరు మీరు ఏదో యుద్ధం చేయకూడదు అని చెప్పిన దానివల్ల, తెల్ల జెండా ఎగరేసిన దానివల్ల యుద్ధం ఆగిపోతుందా? కాదు. పీస్ అనేది రానే రాదు. ఈ రకంగా ప్రశాంతత అనేది దొరకదు. ఈవెన్ బై సచ్ గ్రేట్ అటెంప్ట్స్ యాజ్ ది యునైటెడ్ నేషన్స్, బికాస్ వీ డు నాట్ నో ది రైట్ మెథడ్. ఎందుకనంటే వారికి ఏం బోధన చేయాలనేది వారికి తెలియదు. వారు కూడా మానవులే, కాకపోతే కొద్దిగా భౌతికమైన చదువు వారికి ఎక్కువ ఉండుండొచ్చు. అంతేగాని వారికి ప్రశాంతత ఏ రకంగా తీసుకురావాలనేది ఎవరికీ తెలియదు. ది మెథడ్ ఈస్ వెరీ సింపుల్, బట్ వన్ హ్యాస్ టు అండర్స్టాండ్ ఇట్ విత్ ఎ కూల్ హెడ్. వారు అహంభావాన్ని పక్కన పెట్టి వారు అర్థం చేసుకోవాలి. వారు అర్థం చేసుకోవాలి
ఏంటి పద్ధతి ఏంటి, ఏ రకంగా మనం తెలుసుకోవాలనేది అర్థం చేసుకోవాలి. తెలుసుకుంటేనే వారి అహంభావాన్ని పక్కన పెట్టి వారిది అర్థం చేసుకుంటే వారికి క్లియర్ గా తెలిసిపోతుంది. ఇది purpose of the nectar of devotion. The nectar of devotion teaches all men how to perform the simple and natural method of loving Krishna, the supreme personality of Godhead. దేవాది దేవుణ్ణి ఏ రకంగా మనం అభిమానించగలచాలి, ప్రేమించగలచాలి, అతనికి ఏ రకంగా సేవ చేసుకోగలచాలి. ముందు అతన్ని ప్రేమిస్తేనే కదా అతనికి సేవ అనేది ఉంటుంది. సో ఎవరికైనా వారి ఇంట్లో వారంటే ఇష్టం ఉంటేనే కదా వారికి సేవ చేసుకుంటారు. ఒక ప్రేమికుడికి తన ప్రేమిక అంటే ఇష్టం ఉన్నప్పుడే కదా ఆమె కోసం ఏదో చేయాలనుకుంటాడు. భర్తకి భార్య మీద ఇష్టం ఉంటేనే కదా భార్య కోసం ఏదైనా చేయాలనుకునేది. సో ఆ రకంగా మనం ముందు కృష్ణుడిని ప్రేమించగలిస్తే, కృష్ణుడిని ఇష్టపడగలిస్తే, కృష్ణుడిని దేవాది దేవుడిని మన జీవితంలోకి, మన హృదయంలోకి మనం తీసుకురాగలిస్తేనే మనం సేవ అనేది చేసుకోగలం. సో ఇష్టపడే దానికోసం ఇది ఒక గైడ్ మనకి. If we learn how to love Krishna, then it is very easy and immediately and simultaneously love every living being. సో ఎప్పుడైతే మనం కృష్ణుడిని ప్రేమిస్తామో అప్పుడు మనం అజాత శత్రువు అయిపోతాము. ఎందుకంటే ప్రతి ఒక్కళ్ళలోని కూడా మనకి కృష్ణుడి యొక్క అంశ కనిపిస్తుంది. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేత పండిత సమదర్శిన. పండితుడు అనేవాడు అందరినీ సమానంగా చూస్తాడు. సో ఒకళ్ళని ఎక్కువ ఒకళ్ళని తక్కువ అని చూడరు. ఎందుకు చూడరు? ప్రతి ఒక్కరిలోని కూడా కృష్ణుని యొక్క అంశని చూస్తారు వారు. ప్రతి ఒక్కరిలోని ఆత్మని చూస్తారు. శరీరాన్ని, దానికి ఉండే రోగాన్ని వారు చూడరు. కదా ప్రతి ఒక్కరిని కూడా వాళ్ళు ఇష్టపడేది. సో ప్రతి ఒక్కరిని ఇష్టపడినప్పుడు వారికి శత్రువులే లేరు. యుద్ధం ఎందుకు అవుతుంది అప్పుడు? సో పర్పస్ ఏంటి అని అంటే నెక్టర్ ఆఫ్ డివోషన్, ది భక్తి రసామృత సింధు యొక్క ఉద్దేశం ఏంటి అని అంటే ఐఎమ్ అపీలింగ్ హియర్ విత్ టు సచ్ కన్ఫ్యూజ్డ్ మెన్ టు లివ్ ది ఆర్ట్ ఆఫ్ డివోషనల్ సర్వీస్ యాజ్ డైరెక్టెడ్ ఇన్ ది నెక్టర్ ఆఫ్ డివోషన్. సో ఏ రకంగా అయితే భక్తి రసామృత సింధులో చెప్పబడ్డాదో ఆ రకంగా మనందరం కూడా తెలుసుకోవాలి. And I'm sure that the fire of material existence burning within the hearts will be immediately extinguished. సో ఈ రకంగా మనం భక్తి అనేది, ప్రేమ అనేది మనం తెలుసుకున్నామంటే భగవంతుని పట్ల, కృష్ణుడి పట్ల మనకి అసూయ, ద్వేషము అలాంటి వికారాలు, షడ్వికారాలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా మనకి నాశనం అయిపోతాయి. భగవద్గీతలో కూడా చెప్పున్నారు, షడ్వికారాల్లోని 3 వికారాలు అత్యంత ప్రమాదకరమైనది. కామ క్రోధ తథా లోభ తస్మాత్ ఏతత్ త్రయం త్యజేత్. సో కామము, క్రోధము, లోభము వాటిని విడిచిపెట్టేయండి. అవి మనకేంటి అని అంటే నరకానికి 3 ద్వారాలు అవి. కానీ మీరు చేయగలుస్తున్నారో లేదో తెలియదు, కానీ నా వల్ల అయితే కాటం లేదు. కాబట్టి నాలాంటి వారి కోసమని శ్రీల ప్రభుపాదుల వారు ఇది అందరికీ అర్థమయ్యే విధంగా భక్తి రసామృత సింధుని నెక్టర్ ఆఫ్ డివోషన్ రూపంలో ఒక చిన్న పుస్తకం లాగా, పెద్ద పుస్తకం లాగా పెడితే అబ్బో ఇంతలా పుస్తకం ఎవరు చదువుతారని అనుకుంటాం, కాబట్టి చిన్న పుస్తకం లాగా చేశారు. ఒరిజినల్లీ ఇన్ భక్తి రసామృత సింధు ది ఓషన్ ఈస్ డివైడెడ్ లైక్ ది వాటరీ ఓషన్ ఇంటూ ఈస్ట్, సౌత్, వెస్ట్ అండ్ నార్త్. ఒరిజినల్ భక్తి రసామృత సింధు ఏదైతే శ్రీల రూప గోస్వామి రచించి మన కోసం ఇచ్చారో దాంట్లో 4 విభాగాలు ఉన్నాయి. సో ఆ 4 విభాగాలు నాలాంటి మందబుద్ధులు చదవలేరు, తెలుసుకోలేరు, అర్థం చేసుకోలేరు. కాబట్టి దాన్ని ఇక్కడ మనకి నెక్టర్ ఆఫ్ డివోషన్ లోని చిన్న భాగంలాగా కేవలం పూర్వ విభాగం మాత్రమే మనకి ప్రవేశపెట్టారు. సో ఏంటా 4 విభాగాలు అంటే ఇంతకు ముందే చెప్పినట్టుగా పూర్వ విభాగం, సో భగవద్భక్తి భేద. సో దాంట్లోని మొదటి 19 అధ్యాయాలు మనకి ఉంటాయి. నెక్స్ట్ వచ్చేది దక్షిణ విభాగ. దాంట్లోనే ఏంటి అని అంటే సామాన్య భగవద్భక్తి రస, దాంట్లోని 20 నుంచి 34వ అధ్యాయం దాకా ఉంటుంది. అలాగే పశ్చిమ విభాగ అంటే ముక్తి భక్తి రస, ముఖ్య భక్తి రస, అది 35 నుంచి 44వ అధ్యాయం దాకా ఉంటుంది. ఆఖరిది ఉత్తర విభాగ, సో గుణ భక్తి రస 45 నుంచి 51వ అధ్యాయం దాకా ఉంటుంది. సో మనకిప్పుడు నెక్టర్ ఆఫ్ డివోషన్ లో ఉండేది ఓన్లీ పూర్వ విభాగము 1 నుంచి 19 అధ్యాయం దాకా మాత్రమే. Overview of Purva Vibhaga. In the first part, there are 4 waves. The first being a general description of devotional service. So, సామాన్యమైన భక్తి అనగా ఏంటి అనేది మనకి పూర్వ విభాగంలోని 4 భాగాలు ఉన్నాయి.
సో 4 భాగాలు ఏంటి అని అంటే, మొదటిది జనరల్ డిస్క్రిప్షన్ ఆఫ్ డివోషనల్ సర్వీస్. అసలు భక్తి యుక్త సేవ అనగా ఏంటి? సో సామాన్య భక్తి, అది మనం ముందు తెలుసుకుంటాము. ది సెకండ్ కన్సర్న్స్ ది రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫర్ ఎగ్జిక్యూటింగ్ డివోషనల్ సర్వీస్. సో మనకి ఆ భక్తిని పొందేదానికి ఏ ఏ సాధన మనం చేయాలి అనేది సాధన భక్తి కూడా మనకున్నది. అండ్ ద థర్డ్ వేవ్ డివోషనల్ సర్వీస్ ఇన్ ఎక్స్టసీ. సో అక్కడి నుంచి మనకి భావభక్తి. మనకి యాక్చువల్గా భక్తిలోని కూడా మనకి 9 డిఫరెంట్ స్టెప్స్ ఉన్నాయి. ఎవరికి తెలుసు అవి? శ్రవణం, కీర్తన, స్మరణం, అది నవవిధ భక్తి, కానీ అది కాదు నేను అడిగేది మాతాజీ. శ్రద్ధ, Yes, భజన శ్రద్ధ. క్రియ, కాదు. సాధు సంఘ, అనర్థ నివృత్తి. ఫస్ట్ ఏంటి? శ్రద్ధ, శ్రద్ధ. పర్ఫెక్ట్. సెకండ్ భజన క్రియ, భజన సాధు క్రియ. సంఘ. సాధు సంఘ. భజన క్రియ. సెకండ్ అనేది సాధు సంఘ. సాధు సంఘ, సాధు సంఘ సర్వశాస్త్ర కోయ్ లవ మాత్ర సాధు సంఘ సర్వసిద్ధి హోయ్. సాధు సంఘ లేనిది భక్తిలోని ముందుకు ఎదగలేము. సో ఫస్ట్ ది శ్రద్ధ, ఇంట్రెస్ట్. సో మనందరికీ ఇంట్రెస్ట్ ఉన్నది కాబట్టే మనం అందరం ఏదో తెలుసుకోవాలనుకుంటున్నాం భగవంతుడి గురించి. నెక్స్ట్ సాధు సంఘ. ఒక్కళ్ళమే మనం ముందుకు వెళ్ళలేము. నలుగురితో పాటు మనం పట్టుకొని ఉంటే, భక్తులతో పాటు మనం ఉన్నాము అని అంటే మనం ముందుకు వెళ్తాము. సో కాబట్టి సాధు సంఘ. నెక్స్ట్ భజన క్రియ, భజన క్రియ, శ్రద్ధ, సాధు సంఘ, భజన క్రియ. భజన క్రియ. సో భక్తుల సాంగత్యంలో ఉన్నామంటే ఏం జరుగుతుంది? వారు మన చేత జపం చేయిస్తారు, కీర్తన చేయిస్తారు. సో కాబట్టి సినిమాలు అయితే చూపించారు అలాగో భక్తులు, కాకపోతే వారు చేయించేది భజన క్రియ. సో భజన అనేది అంటే నామ జపం అనేది చేస్తూ ఉంటాం. నెక్స్ట్ అనర్థ నివృత్తి, అనర్థ నివృత్తి. ఎప్పుడైతే జపం చేస్తామో, భక్తుల యొక్క సాంగత్యంలో ఉంటామో, అనర్థాలన్నీ కూడా స్వతహాగానే నాశనం అయిపోతూ ఉంటాయి, దూరం వెళ్ళిపోతూ ఉంటాయి. దాని తర్వాత నిష్ఠ, నిష్ఠ. సో దాని తర్వాత మనకి నిష్ఠ అనేది మనకి వస్తుంది అనమాట. నామం పట్ల మనకి నిష్ఠ అనేది వస్తుంది. అందుకోసమే మనకి హిస్ గ్రేస్ నామ నిష్ఠా ప్రభు అనేది కూడా ఆ పేరు ఆ రకంగానే వచ్చింది. ఎందుకంటే అతనికి నిజంగా నామము పట్ల నిష్ఠ అనేది ఉంది. నెక్స్ట్ ఆసక్తి, రుచి. రుచి అనేది కదా అనుకుంటాను. నెక్స్ట్ కాదా? ఆసక్తియా? ఆసక్తి రుచి ప్రభుజీ, రుచి తర్వాత ఆసక్తి. రుచి. రుచి ముందు వస్తుంది. సో ఒకసారి నిష్ఠ వచ్చిన తర్వాత దాని తర్వాత రుచి వస్తుంది. దాని తర్వాత నెక్స్ట్ రుచి తర్వాత ఆసక్తి. ఆసక్తి అంటే అట్రాక్షన్, అటాచ్మెంట్. సో నామం పట్ల అప్పుడు అటాచ్మెంట్ వస్తుంది. అటాచ్మెంట్ తర్వాత ఆసక్తి తర్వాత భావ. సో భావములోని అప్పుడు వాళ్ళు వెళ్ళిపోతారనమాట. నెక్స్ట్ వచ్చేది ప్రేమ. సో అప్పుడు వస్తుంది నిజమైన ప్రేమ. సో ఆ ప్రేమ అనేది లేనంత దాకా మనకి ఏ రకంగా మనం భగవంతుని ప్రేమించగలం? భగవంతుని ప్రేమించలేనప్పుడు మనకి ఏ రకంగా భగవంతుని పట్ల మనకి ఆ అట్రాక్షన్ అనేది ఉంటుంది? సో మనం దాసుడు అని తెలుసుకోవాలి అని అంటే కేవలం మనం పైన పైన అనుకుంటే అది కూడా మంచిదే. కాకపోతే మనకి భగవంతుడి పట్ల ప్రేమ ఉంటేనే కదా మనం నెక్స్ట్ స్టేజ్కి వెళ్ళేది, మనం కోరుకునేది భగవంతుణ్ణి. సో ఇది 4 స్టేజెస్. ఫస్ట్ స్టేజ్ ఏంటంటే సామాన్య భక్తి. సో జస్ట్ ఏదో పైన పైన మనం నేను డివోటీని అంటే నేను డివోటీని. నెక్స్ట్ వచ్చేది దానికోసం మనం ఏం చెయ్యాలి అనేది సాధన భక్తి. దాని తర్వాత థర్డ్ వేవ్ ఇన్ ద డివోషనల్ సర్వీస్ ఇస్ ఎక్స్టసీ. సో భావంలోని మనం ఉండడము, భగవంతుడు లేనిది జరగదు అని. అన్యాభిలాషితం శూన్యం జ్ఞాన కర్మాది అనావృతం. మిగతాది ఏది కూడా నాకు లేదు. శూన్యాయితం జగత్ సర్వం గోవింద విరహేనమే. సో అది ప్రేమ. ప్రేమ అంటే ఏంటి అని అంటే శూన్యాయితం జగత్ సర్వం. సో జగతి అంతా కూడా శూన్యంలాగా కనిపిస్తుంది, నాకు ఇంకేం వద్దు నాకు అని. సో ఆఖరిది 4th స్టేజ్ ఏంటి అని అంటే ప్రేమ భక్తి. సో మంగళాచరణ ఏంటి అని అంటే ఇన్వోకింగ్ ఆస్పీషియస్నెస్. మనం ఫస్ట్ ఆఫ్ ఆల్ తెలుసుకోవాలి, లార్డ్ శ్రీకృష్ణ ఇస్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్.
అండ్ కాజ్ ఆఫ్ ఆల్ కాజెస్. సో మనకి దీంట్లోని బ్రహ్మ సంహితలో కూడా చెప్పున్నారు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. సో అన్ని కారణాలకి కారకులు దేవాది దేవుడైన శ్రీకృష్ణుడు. ది రిజర్వాయర్ ఆఫ్ ఆల్ రసాస్ ఆర్ రిలేషన్షిప్స్. అఖిల రసామృత సింధు అని అంటారు భగవంతుణ్ణి. సో సో అఖిల రసామృత మూర్తి ఆర్ అఖిల రసామృత సింధు. సో అన్ని రసాలకి అధిపతి భగవంతుడు. సో మంగళాచరణలోని మనకి ఇప్పుడు చెప్పేది ఏంటి అని అంటే, ఈ పుస్తకం యొక్క సారాంశం ఏంటి అని అంటే, మనకి కృష్ణుడు ఎవరు అని అంటే అఖిల రసామృత మూర్తి, అన్ని రసాల యొక్క అధిపతి భగవంతుడు. సో we can enjoy Krishna's loving service in so many ways, not only by the embracing of the gopis. సో ఇప్పుడు మనకి భౌతికమైన దృష్టిలో మనం చూసినట్లయితే ప్రేమ అంటే ఏంటి? సినిమాల్లో చూపిస్తారు, నాకు నువ్వంటే ఇష్టం, నాకు నువ్వంటే ఇష్టం అని చెప్పుకుంటారు. అది ప్రేమ కాదు, అది కామం. అది శారీరకంగా అట్రాక్షన్ అవుతుంది. ఒకసారి వారి అందం తగ్గిపోయిందని అంటే వారి మీద ప్రేమ కూడా తగ్గిపోతుంది. కానీ కృష్ణుడిది ఆ రకంగా కాదు. సో కృష్ణుడితో ఏంటి అని అంటే, మనకి కేవలం గోపికలతో పాటు ఉన్నప్పుడు మాత్రమే కృష్ణుడు ప్రేమని చూపించినట్టుగా కాదు. ఈవెన్ ఎప్పుడైతే భీష్మ పితామహకి శరీరంలోని బాణాలని దూసుకెళ్ళిపోతున్నాయి, శరీరం అంతా కూడా బాణాలు దూసుకెళ్ళిపోయినప్పుడు కూడా స్టిల్ అది కూడా ప్రేమనే. ఒకవేళ ప్రేమ కాకపోయి ఉండుంటే కృష్ణుడిది, అర్జునుడికి ఎప్పుడైతే అతను శాసిచ్చారో కృష్ణుడు భీష్మ పితామహ యొక్క శరీరంలోని ఒక్క అణువు కూడా విడిచిపెట్టకుండా అంతలాన బాణాలు వేసేసినా సరే కూడా, మనకి ఇప్పుడు వచ్చే మనం ఏదైతే మనం చదువుతాం విష్ణు సహస్రనామం అని, అది ఎవరు రచించారండి? ఎవరు దాన్ని ముందుగా ఎవరు చెప్పించారు? భీష్మ పితామహ. భీష్మ పితామహకి తెలుసు ఆయన ద్వాదశ మహాజనుల్లోని ఒకరు. ఆయనకి తెలుసు కృష్ణుడు చెప్పిన ఆదేశం మేరకే ఇక్కడ అర్జునుడు వారు తన బాణాలన్నింటినీ కూడా భీష్మ పితామహ మీదకి వదిలేశారు. ఆయన శరీరంలో ఒక్క అంగుళం కూడా విడిచిపెట్టకుండా బాణాలు వేసేశారు. అలాంటప్పుడు ఎప్పుడైతే తెలుస్తుందో మన చావుకి ఎదుటి వాళ్ళ కారణం అనేసని మనకి వారి మీద కోపం వస్తుంది. కానీ అలాంటి ఆ భీష్మ పితామహ విష్ణు సహస్రనామాన్ని అతను పఠించారు. ఆయన బాణాల శయ్య మీద పడుకొని ఉండేటప్పుడు కృష్ణుణ్ణి చూడాలనుకున్నారు, ఆయన దర్శనం చేసుకోవాలని అనుకున్నారు. మరి అది ప్రేమ కాదా? ఆయనకు తెలీదా భగవంతుడా లేకపోయింది ఆయన్ని చంపరిచ్చిన శత్రువు అనేసి తెలియదు ఆయనకి? శత్రు సైన్యంలోనున్నారు ఆయన కృష్ణుడు. కానీ అయినప్పటికీ కూడా భగవంతుని యొక్క దర్శనం కోరారు అతను. సో అక్కడ కూడా అది కూడా ప్రేమే. అది దేర్ఫోర్ కృష్ణ ఈజ్ అఖిల రసామృత. సో అన్ని రసాలకి అధిపతి. సో 12 రసాలు ఉన్నాయి. సో అందులోని ప్రైమరీ రసాలు కొన్ని, కొన్ని సెకండరీ రసాలు. ఎనీ రస కృష్ణ ఈజ్ రెడీ టు రెస్పాండ్ టు ఎనీ రస యు వాంట్ టు డీల్ విత్ కృష్ణ. దట్ ఈస్ కృష్ణాస్ పొజిషన్. కృష్ణుడు అన్ని రసాలకి అధిపతి. వాత్సల్య రసం అతని దగ్గర నేర్చుకోవాలి. తల్లికి తండ్రికి ఎంతో సేవ చేసుకునేవారు. శాంతరసము, గోవులనంతటి కూడా అతను మేపేవారు. ఒకసారి కృష్ణుడికి ఎప్పుడైతే యశోదాదేవి మొట్టమొదటిసారిగా ఈ రకంగా గోపాష్టమి రోజు మొదటి వారిగా పంపిస్తున్నారు అడవికి, నాయనా నువ్వు ఇంకా ఆవులన్నింటినీ కూడా తీసుకొని వెళ్ళి నువ్వు మేపించాలి ఇంకా నుంచి అని. సరే అమ్మా తీసుకెళ్తాను అని అన్నారు. అప్పుడు యశోదాదేవి కృష్ణుడికి పాదరక్షలు ఇచ్చారనమాట. నాయన నువ్వు అడవిలో వెళ్ళబోతావు, అసలే నీ పాదాలంతా సుకుమారంగా ఉంటాయి, ముళ్ళో ఏదైనా సరే కూడా గుచ్చుకోవచ్చు నాయన నీకు, ఇదిగో నీ పాదరక్షలు ధరించు అని. కృష్ణుడు ఏమన్నారు అని అంటే, అమ్మ ఒకవేళ నాకు మీరు పాదరక్షలు ఇస్తున్నారు అని అంటే ఈ 9 లక్షల ఆవులకి కూడా గోవులకి కూడా మీరు పాదరక్షలు కుట్టించండి, వాటికి కూడా తయారు చేయించండి. అంటే ఇన్ని ఆవులకి వాటికి అంతా గిట్టలు ఉంటాయి నాయన, వాటికి అవసరం లేదు మనం పాదరక్షలు అంటే. వాటికి అవసరం లేదన్నప్పుడు నాకు కూడా వద్దు, అవి ఏ రకంగా ఉంటాయో నేను కూడా ఆ రకంగానే ఉంటాను అని చెప్పని కృష్ణుడు తిరస్కరించారు. శాంతరసం. సో మాధుర్య రసం, కృష్ణుడి కంటే మించిన మాధుర్య రసం ఎవరైనా చేయగలరా? ఎక్కడైనా సరే కూడా ఎవరైనా వీధిలోనే ఒకవేళ మరీ రోమియోలాగా ఉన్నారు అని అంటే వాళ్ళని ఏమంటారు, ఓ పెద్ద కృష్ణుడిలాగా తిరుగుతున్నావే అమ్మాయిల చుట్టూరా అని.
సో కృష్ణుడు కంటే మించిన మాధుర్య రసం ఇంకెవరు చేయలేరు. సో ఈ రకంగా ఏ రసమైనా తీసుకోండి, సాఖ్యరసం, కృష్ణుడి కంటే మించిన సాఖ్యరసం ఇంకెవరు చేస్తారు? అర్జునుల వారి కోసమని యుద్ధ భూమిలోని కేవలం ఆ మిత్రత్వం వల్ల అక్కడ అంత యుద్ధ భూమి రణరంగం మధ్యలోనేంటి అనంటే సారథిని ఒక యోధుడు నోటితోని పలకరించి లేకపోయిందా మనకి డైరెక్షన్స్ చెప్పేదానికి కుదరదు. ప్రతిసారి కుడి పక్కకెళ్ళు, ఎడం పక్కకెళ్ళు, స్ట్రైట్ గా వెళ్ళు అదంతా చెప్పలేరు. కాబట్టి ఏం చేస్తారు అని అంటే వారి భుజము దగ్గర, రథ సారథి యొక్క భుజము దగ్గర వీరి పాదాలు ఉంటాయి. సో కుడి పాదంతో తొక్కారు అని అంటే వారి భుజాన్ని, రథ సారథి యొక్క భుజాన్ని వీరు కుడి పక్కకు పట్టుకెళ్తారు. ఎడం పాదంతోని వారి ఎడం భుజాన్ని తొక్కారు అని అంటే అప్పుడు ఎడం పక్కకి తీసుకెళ్ళాలి. సో రెండు పాదాలతోని వీపు మధ్యలోని వారు కాలు పెట్టారు అని అంటే స్ట్రైట్ గా వెళ్ళమని చెప్పని, లేకపోయిందా ఆపమని చెప్పని. ఆ రకంగా ఉంటుంది. కృష్ణుణ్ణి ఆ రకంగా పాదాలతోని స్పర్శించారు ముందుగా అర్జునుల వారు. కానీ అయినా సరే కూడా సాఖ్యరసం, మిత్రత్వం కోసం చేశారు. అదే నాలాంటి వాళ్ళు అయితే, ఏంట్రా నేను నీకోసం ఇంత చేశాను, మిత్రత్వానికి విలువ ఇవ్వటం లేదు అన్నట్టుగా మాట్లాడతాను అలాంటి వారైతే. కానీ కృష్ణుడు సాఖ్యరసానికి అంత విలువ ఇచ్చారు. సో ఈ రకంగా ఏ రసమైనా తీసుకోండి, దేవాది దేవుడైన కృష్ణుడు ఆ రసాలన్నిటికీ కూడా అధిపతి. సో Krishna is ready to respond to your any rasa you want to deal with Krishna. That is Krishna's position. సో అదే కృష్ణుడితోని శత్రుత్వాన్ని పెట్టుకున్నారని అంటే వారికి కూడా ఆ రౌద్ర రసాన్ని కూడా చూపించారు కృష్ణుడు. సో అంతలాన కూడా ఉన్నది. సో మనకి ఆబ్జెక్టివ్ ఏంటి అని అంటే ఈ లెసన్ యొక్కది ప్రిఫేస్ ఏంటి అని అంటే ఎక్స్ప్లెయిన్ ది టర్మ్ భక్తి రసామృత సింధు. భక్తి రస అమృత సింధు అనగా ఏంటి అనేది మనం తెలుసుకున్నాం. డిస్కస్ అవర్ ఎక్స్పీరియన్స్ ఆఫ్ రిలీషింగ్ ఇటర్నల్ రస ఇన్ కృష్ణ కాన్షియస్నెస్. ఏ రకంగా మనం దీన్ని అనుభవించవచ్చు అనేది తెలుసుకున్నాం. డిస్కస్ ది సిగ్నిఫికెన్స్ ఆఫ్ శ్రీల రూప గోస్వామి. సో వీటన్నిటికీ సెంట్రల్ పాయింట్ ఎవరు అని అంటే శ్రీల రూప గోస్వామి. డిస్కస్ ది సిగ్నిఫికెన్స్, ఐడెంటిఫై శ్రీల ప్రభుపాద్స్ పర్పసెస్ in writing the nectar of devotion and discuss their relevance. సో శ్రీల ప్రభుపాదుల వారు మనకి ఇది ఎందుకు అందజేయాలనుకున్నారు అనేది కూడా మనం తెలుసుకున్నాం. ఇంట్రొడక్షన్, ఎక్స్ప్లెయిన్ ది ఆబ్జెక్టివ్స్ ఆఫ్ భక్తి రస అమృత సింధు విత్ రెఫరెన్స్ టు వృందావన కృష్ణ అఖిల రసామృత మూర్తి. సో కృష్ణుడు చాలా చాలా జగాలన కృష్ణుడు ప్రతి దగ్గర కృష్ణుడే ఉన్నారు. వాసుదేవ సర్వమితి, కృష్ణుడు ప్రతి ఒక్క దగ్గర ఉన్నారు. ఇందుగలడు అందులేడని సందేహములు ఎందెందు గతిగా అందందే గలడు. కానీ మనకు ఒక్కొక్క దగ్గర కృష్ణుడు ఒక్కొక్క రసముతోని కనిపిస్తారు. అదే మీరు కృష్ణుడిని మీరు గుజరాత్ లో అదేం ప్లేస్ అది, ద్వారకా. ద్వారకాలో కృష్ణుడిని చూసినట్లయితే ఐశ్వర్య రసంతో కనిపిస్తారు. సో కృష్ణుడు అక్కడ ఒక రారాజు. సో అదే రకంగా మనం ఒక్కొక్క ప్లేస్ లోని కృష్ణుని చూసినట్లయితే ఒక్కొక్క రసంతో కనిపిస్తారు. కానీ బృందావనంలోని కృష్ణుడు కనిపించేది ఏ రకంగా కనిపిస్తారు అని అంటే ప్రేమ రసంతోని. సో అక్కడ కేవలం ప్రేమ, భగవంతుడికి భక్తుడి పట్ల ప్రేమ, భక్తుడికి భగవంతుడి పట్ల ప్రేమ. సో అందుకోసమనే బృందావన్ అనేది అన్ని ప్లేసెస్ లో కంటే కూడా ఉత్తమమైన ప్లేస్. సో ఆ శ్లోకం ఎవరికి తెలుసు? నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లోది అన్నిటికంటే ఉత్తమమైన ప్లేస్ ఏది సమస్త భూమండలంలోదే? రాధాకుండ్. ఎస్, రాధాకుండ్. వైకుంఠ జనితో వర మధుపురి తత్రపి రస ఉత్సవ దురంద అరణ్య ఉదరపాణి రమణ తత్రపి గోవర్ధన రాధాకుండం ఇహపి గోకులపతే ప్రేమామృతం అప్లవనాత్ కుర్యాదస్య విరాజతే గురితటే సేవం వివేకినకః. అన్నిటికంటే ఉత్తమమైన ప్లేస్ ఏదైనా ఉన్నది అని అంటే అది రాధాకుండ్. సో నాకు ఒక కోరిక, నా శరీరం విడిచిపెట్టేటప్పుడు కనీసం రాధాకుండ దగ్గర ఉండాలి అని. రాధాకుండ దగ్గర ఉంటూ భగవంతుని నామ జపం చేస్తూ ఆ రకంగా నా శరీరం అక్కడే నేను త్యాగం చేయాలనేది ఒక కోరిక. కానీ జరుగుతుందో జరగదో కూడా తెలియదు. సో ఈ రకంగా రాధాకుండ అనేది అన్నిటికంటే ఉత్తమమైన ప్లేస్. సో బృందావనంలోని కృష్ణుడు ప్రేమ రసంతో ఉండేవారు, ప్రతి ఒక్కరికి ప్రేమని పంచిపెట్టేవారు. సో ఇది కృష్ణుని యొక్క ఆ రూపము. సో అఖిల రసామృత సింధు. సో అఖిల రసామృత మూర్తి అతను. ప్రెజెంటెడ్ అన్ ఓవర్వ్యూ ఆఫ్ భక్తి రసామృత సింధు అండ్ స్పెసిఫికల్లీ పూర్వ విభాగం గురించి జస్ట్ మనం ఇంట్రడక్షన్ తెలుసుకున్నాం. అవర్ ఫిలాసఫీ ఈజ్ నాట్ టు మిక్స్ అప్ విత్ ది వాటర్ సూపర్ఫిషియలీ బట్ ఎంటర్ ఇన్ టు ది వాటర్ అండ్ లివ్
they are like fish, big fish. But if you remain superficially on the water, then you will be evaporated again and again, thrown outside, come as river. Your coming and going repetition of birth and death will not stop. సో ఇప్పుడు మామూలుగా ఏం జరుగుతుంది, వాటర్ సైకిల్ అంటాం మనం. సో సముద్రంలోని మనం పైన ఉండే నీరంతా ఏమవుతుంది, ఎవాపరేట్ అయిపోతుంది, ఎండిపోతుంది. ఎండిపోయి మేఘాల్లాగా అవుతుంది. మేఘాలు మళ్ళీ వర్షము, వర్షం నుంచి మళ్ళీ నది రూపంలోని మళ్ళీ వస్తుంది. సో ఇదేంటి అని అంటే ఒక సైకిల్. ఈ సైకిల్ ఏంటి అని అంటే జన్మ మృత్యు జరా వ్యాధి లాంటిది. మనం భక్తిని కొద్దిగా తెలుసుకుంటాము, కాకపోతే ఏమవుతుంది, భక్తి పూర్తిగా లేని దాని వల్ల మళ్ళీ మనకు మృత్యు సంభవిస్తుంది. మృత్యు సంభవించినాక మళ్ళీ జన్మ మృత్యు జరా వ్యాధి తిరుగుతూనే ఉంటాము. కానీ సొరచాపల్లాగా మనం ఆ భక్తి రస అమృత సింధు లోపలికి మనం వెళ్ళాలి, భక్తిని సంపూర్ణంగా తెలుసుకోవాలి. అప్పుడు మనకి జన్మ మృత్యు జరా వ్యాధి అనేది ఉండదు. వన్ షుడ్ బికమ్ ఎ బిగ్ ఫిష్, దెర్ ఈస్ నో ఎవాపరేషన్. So don't be misled by the Mayavada philosophy that you fall into the water. These things are explained in the Bhakti Rasamrita Sindhu by Rupa Goswami. సో మనకి పైననే ఉండి భక్తిని మనం తెలుసుకోవాలి అనేది కాదు మన ఉద్దేశం. లోపల దాకా వెళ్ళి భగవంతుని యొక్క భక్తి అనేది ఏంటి అనేది సంపూర్ణంగా దాన్ని ఆస్వాదించాలి, తెలుసుకోవాలి. తెలుసుకొని దాన్ని మనం అవలంబించాలి. ఈ రకంగా భగవంతుడి పట్ల మనకి భక్తి అనేది, భక్తులకి అందుకోసమనే డెస్టినేషన్ కాదు, గోలోకం చేరుకోవడం అనేది భక్తుల యొక్క డెస్టినేషన్ కానే కాదు. భక్తుల యొక్క డెస్టినేషన్ ఏంటి అని అంటే ఆ జర్నీయే వాళ్ళ యొక్క ఉద్దేశం. భగవంతుడి కోసం మనం ఏం చేశాము, భగవంతుడి కోసం నేను ఏం సేవ చేసుకోగలిచాను అన్నది ఇంపార్టెంట్. మాయావాద ఫిలాసఫీ ఏంటి, పూజా విధానం. సో కాంక్షానాం కర్మనాం సిద్ధిం యజంతే ఇహ దేవత. సో వారందరూ కూడా భౌతికమైన దేవీ దేవతల్ని కొలుస్తారు. సో దానికోసమే దాన్ని పూజ అంటారు. పూజ అంటే ఏంటి, నేను మీకోసం అనేసి ఇది చేస్తాను, మీకు ఏదైతే ఇష్టమో అలాంటి పూజ చేస్తాను. ఒక్కొక్క దేవీ దేవతకి ఒక్కొక్క రకమైన పూజ అంటే ఇష్టం అనమాట. కొంతమందికి కమలా పువ్వులతో చేస్తే పూజ వాళ్ళకి నచ్చుతుంది, కొంతమందికి ఇంకా దేనితోనో చేస్తే పూజ నచ్చుతుంది. సో ఆ రకంగా వారికి పూజలు చేస్తే వారు మెచ్చుకుంటారు. మెచ్చుకొని వారికి ఏదైతే కాంక్షలు ఉంటాయో, ఇహ లోకంలో నుండే కోరికలు ఏవైతే ఉంటాయో వారికి ప్రసాదిస్తారు పూజల ద్వారా. కానీ అందుకోసం కృష్ణుడికి ఎప్పుడు పూజ చేయకూడదు, పూజ చెయ్యలేము కూడా. కృష్ణుడికి మీరు పూజ చేసేదానికి ప్రయత్నించండి, కృష్ణుడు ఏ మాత్రం కూడా చెల్లించరు. కృష్ణుడికి మీరు పువ్వుల వల్లనో లేక దీపం వెలిగించిన దాని వల్ల, ఇంటి ముందర ముగ్గు వేసిన దాని వల్ల వాటి నుంచి కృష్ణుడు దాన్ని ఆనందపడేది కాదు. కృష్ణుడు ఎప్పుడైనా చూడండి, ఇతర దేవీ దేవతల్ని మీరు ఏదైనా బలంగా కోరుకున్నారు అని అంటే మేనిఫెస్టేషన్ అంటారు. మీరు ఏదైతే కోరుకుంటారో దేవీ దేవతలు దాన్ని, మీరు బాగా చదువు కోరుకున్నారని అంటే వినాయకుడికి సరస్వతీదేవికి ప్రార్థించండి, చదువు ఇచ్చేస్తారు. ధనం కావాలి అంటే లక్ష్మీదేవికి ప్రార్థించండి, ధనం ఇచ్చేస్తారు. కానీ కృష్ణుడికి మీరు ఏదైనా ప్రార్థించండి, ఖచ్చితంగా అది మాత్రం ఇవ్వరు. మిగతావన్నీ ఇస్తారు కానీ అది మాత్రం ఇవ్వరు. ఎందుకు ఇవ్వరు? ఎందుకు అని అంటే కృష్ణుడికి తెలుసు మనకి ఏమి ఇవ్వాలి అనేసి అని, ఎలాగివ్వాలి అనేది కూడా కృష్ణుడికి తెలుసు. కాబట్టి కృష్ణుడికి ఏ విధంగా మనకి ఉత్తమంగా ఉంటుందో ఆ రకంగా మాత్రమే మనకి ఇస్తారు, అంతేగాని మనం కోరుకుంటున్నాం కదా అనేసి అని మనకి ఇవ్వరు. కాబట్టి కృష్ణుడికి చేయాల్సింది మనం ఏంటి అని అంటే పూజ కాదు, సేవ. సో ఆ సేవ ఎలా చేసుకోగలచాలి అని అంటే భక్తిలోని మనం సేవ చేసుకోగలచాలి. ఆ భక్తిలోని సేవ ఎలా చేయగలచాలి అని అంటే దాన్నే మనకి నేర్పిస్తుంది భక్తి రస అమృత సింధు. అందజేస్తున్న వారు ఎవరు అని అంటే శ్రీల రూప గోస్వామి. సో అటువంటి ఆ శ్రీల రూప గోస్వామి మరియు శ్రీల ప్రభుపాదులు వారు మరియు ఆ షడ్గోస్వామిలు, గురు శిష్య పరంపరలో వచ్చే ప్రతి ఒక్కరికి పేరు పేరున వారందరి పాదాలకి మనం అశ్రుధారాలతోని వారి పాదాలని కడుగుతూ వారికి నమస్కరించుకుందాము. సో దాట్ మనకి కూడా స్వరచాపల్లాగా మనం కూడా లోపల భక్తి రస అమృత సింధు లోపలికి వెళ్ళేలాగా మనం ప్రార్థిద్దాం వాళ్ళని. సో ఇక్కడతోని మనం ఈ క్లాస్ ని ముగిద్దాం. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు అడగచ్చు. ఏం డౌట్స్ లేవంటే మనం ఇక్కడతోని విరామం తీసుకుందాము. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జయ హో. నామాచార్య శ్రీ హరిదాస్